자, 갑니다. 렛츠고. 자, 내려온다 내려온다. 좋아요. 와, 진짜 귀엽다. 저 보고 치는 거 너무 귀엽다. 야 근데 너도 진짜 못한다. 참수하나요? 아니 아직 근데 끝나려면 아직 멀었어. 아닌다. 왜 안 보여? 아, 됐다. 950점. 영복이 이겼다. 여기 칠래 여기. 여기 할래 여기. It hurts. 첫 번째 항목은 뭐죠? 김승민. 저는 말이 안 된다고 생각합니다. 말이 안. 나는 승리 약속한 게 없잖아요. 이거를 어쨌든 어겼다는